উ সময় উহানা জুবিন পেয়ার অ্যালবামগো, রক অ্যালবামগো আছিল, চলেছিলতা গুয়াহাটিত। উগর পুরা উগলো তা বহুত বিজি। মি যাউরিগা স্টুডিওত গুঞ্জিয়া থাউরি। জুবিন পেয়া মোরে কিতা বেডশিটহান পারাদের। এগো হিন পারগো হে বুলিয়া। পিছে গুঞ্জিয়া থার পিছে লাস্ট হোপ, মোরতা হোপ নেই মানে, তা দিতই অ্যালবামগো রিলিজ অন, মানে, নাইতই, তার এলা নাইতই পারে। কয়দিন গেলেগা উসাদে? 6 দিন। থানাও থাইলো, 2-3 দিন উসা থাইলো। মোরতা হাব্বি লমসে কাম। আর মোরতা রিলিজ আহান আছিল, ইয়ত কৈলাসহরে, অ্যালবামগো রিলিজ অইতে প্রোগ্রাম আহান আছিল। তার পিছে তে দেখলু, হোপ এরাইলু মানে, হোপ এরাদে না করলু মানে। কিন্তু লাগিয়া আছুগো। হ্যাঁ। মায়ার জালে তি মোরে থয়া না যিসগা মোরে বেলিয়া, কোনদিন ফুটে মনর বাগানে জাকাই জাকাই জঙিয়া। গাড়ি দিয়া লাভ নেই, মাটি হবা। আর কিতা মাততু? ও তো বাগো, প্রেজেন্টেশন তানু করলা। মাতিয়া লাভ নেই। I can understand. কিতা মাততু? রিয়েলি, বাংলাদেশর মানু আমি দেখিয়ার, তানু আমার জাতির কা বুলিয়া বহুত করতারা, ইভেন আমার ইন্ডিয়ার মানু বহুত করতারা, no doubt. But Tanu বহুত চেষ্টা করতারা, and really, I appreciate them. কয়দিন মি থাইতৌ এসাদে, কয়দিন মি থাইতৌ এসাদে, জনম এহান কাঁদে কাঁদে, জনম এহান কাঁদে কাঁদে, মোর কপালে নাথলো বিধি, মোর কপালে নাথলো বিধি। হমা থাইল গিরিগিথানি, মি কমল। আজি আমার পডকাস্ট শোহানাত নিউ গেস্ট আগো আহেছে, যেগো নাকি আমার বিষ্ণুপ্রিয়া মণিপুরীর মডার্ন সং গারগো, সিঙ্গারগো, হবা সিঙ্গারগো, তার বহুত হবা হবা হিট এলা আমি হুনেছি, হাব্বিও তারে বহুত বানা নুংশি পেয়ার, আমার সমাজর উঠে আহের সিঙ্গারগো, অলরেডি এস্টাবলিশ সিঙ্গারগো, ঋষিকেশ। তো ঋষিকেশ, welcome to our podcast. Thank you. Really, তি মোর ইনভিটেশন পেয়া আহিলে, অহার কা মি তোরে ধন্যবাদ জানাউরি। Thank you, দাদা। ঋষিকেশ, তোর বিষয়ে হাব্বি হারপাসি মানুহে, আমার বিষ্ণুপ্রিয়া মণিপুরী all over the world যেতা আছি, তোর এলা হুনেছি, হাব্বিও বানা নুংশি পেইতারা তোরে। আমি রিসেন্টলি মি তোরে দেখলু বাংলাদেশে গিয়া তি অলরেডি প্রোগ্রাম কিতা করিয়া আহতগা। হ্যাঁ, হ্যাঁ। ডিটেইলস আমি বহুত হাব্বি য়ারি দিতাঙাই। তার আগে মি তোর হাব্বির আগে মি এরে কোয়েশ্চেন জানানি মনাউরিহান, হারপানি মনাউরিহান, যে তি বিষ্ণুপ্রিয়া মণিপুরীর এলার প্রতি যে তি আকৃষ্ট অইলে, এহানর পিছে তোর থিঙ্কিংহান কিহান, তোর থটহান কিহান? থটহান, সাপোজ, এসাদে কোনো থট নেই আছিল মোর। থটহান আকতা গুলহান মানে জাস্ট, মি নিয়াম এলা নাও দৌরি, টাইম আহান মানে। এলা নাও দৌরি, বাস নাচুরি খানি, জাস্ট নাচানাচি করিয়া আসু উসাদে। তে কলেজ আমি যখন পাসিং করলাং, পাসিং করতে উতার আগে মি এলা দৌরি মি ঘরে, just not focus, focus সুকাস নাও করেছু। তার পিছে মোমেন্ট আহান এসাদে আহিল, কলেজ পাস করার পিছে ডাঙর প্রোগ্রাম আহান, কালচারাল ফেস্টিভ্যাল আহান শিলচরে করলা। উহানর মাঝে মোর বন্ধু আগো মানে, ধর, গুরু বিপিন সিং দাদুর নাতিয়ক। ওকে। তা এলাহান দিল তা মানে, জীবনে মরণে এলাহান। এলাহান উহান। আচ্ছা। তা যে বাদ দিল স্টেজগর মাঝে, উদিন উহান মোরতা ফিল অইল, মি তলে তবে চাউরি। কি হবা দিল মাতিয়া লাভ নেই আর। আচ্ছা। উদিন মোরে মি মনে ভাবলু, মি এলা দিতৌ তার ডেকে। ফিল আহান আহিল মানে, তার ডেকে মি এলা দিতৌ। তো বিত্ত journey start oil. হ্যাঁ, পিছত আমি ফ্রেন্ডশিপ অহান করানি করলাং। ওকে। এসাদে এসাদে য়ারি আছে, তার লগে মি ডিসকাস করানি করলু। মি জিরো মানে, ক্লিয়ার না অয় মানে, এলাত। পিছত তানু এমাটিক ট্যালেন্টেড, নিয়ামপা ট্যালেন্টেড তানু। পিছত তানুর লগে ডিসকাস করতে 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 আমি লাইন আহাত আইলাং। তে আমি অ্যালবাম আ করিক বুলে ও চ্যাপ্টার আহাত আইলাং। এবার তে ফাইন্যান্সর য়ারি আহান থাইতো ও টাইম অহানাত, 2006। তো পি মোর নিজর দাদা হরিদাই মাতলো, "তুমি করো, মি আসু। মি হাবি দিতৌ।" ওকে। আফটার that আমি করলাং অ্যালবামগো। হিনপিয়া সিনপিয়া করলাং, দাদা হাবি সাপোর্ট দিল মোরে। উহানর পিছে কিহান অইল, উহান, ও সময় উহানাত চলিলতা ক্যাসেট। ওকে। লাস্ট পর্যায়ে আহান আছিল ক্যাসেটর। তে উপির মাঝে আমি অ্যালবাম হাবি রেডি করলাং। করার পিছে রাতি আমি নিজে নিজে পোস্টার লাগিলাং আমার অ্যালবামর। আচ্ছা। পিছে যেবার রিলিজ অইল, হ্যাঁ। পুরা হিট অইল মানে। উপিত্ত journey start oil মানে, এলার। তো ও ক্যাসেট অহানাত তি কয়হান এলা রেকর্ড করেছিলে? আচ্ছা, এলা রেকর্ড মানে আমার তো ফুল অ্যালবামগো আছিল মনে হয়, উহানর মাঝে মোর তাত আহান, দুহান, তিনহান এলা আছিল, পিছে ডুয়েট আছিল আমার তাত দুহান। আর মোর বন্ধু অমিত সিনহা, হ্যাঁ, নিরু, হ্যাঁ। তাও, তারতাও দুহান তিনহান এলা আছে, উসাদে আমি টোটালি মিলিয়া করেছিলাং ব্যান্ডহান যে। ওকে। আর হাব্বি আমার বিষ্ণুপ্রিয়া মণিপুরী কালচারর হাব্বি মিউজিশিয়ান আমি, হাব্বি মিলিয়া করলাং। তো ঔ অ্যালবাম ঔহানর বেস্ট সংহান, তোর হার্ট টাচ করানির মতো এলাহান যদি me point out করুরি, কোন এলাহান? মনৰ মালতী, যেহান উপিত্ত মোরে খানিহান হারপানি অকরলা, মোর কালচারহানে। ঔ এলাহান। ইয়েস। গিরিগিথানি, মি একচুয়ালি নিয়াম ওয়েট নাও করতৌ। ঋষিকেশর ভয়েসগলো আমি এরে এলাহান হুনানি মনিয়ার। হান্তে ঋষিকেশ, মি তোরে রিকোয়েস্ট করুরি, তি এরে এলাহান যদি আমারে দর্শকরে হুনাতে পারো। হায়, ওকে। মনৰ মালতী আইনে জীৱনে তি ছাড়া মোরতা আগুনে মনে মনৰ মালতী আইনে জীৱনে তি ছাড়া মোরতা আগুনে মনে মনৰ মালতী। মায়ার জালে তি মোরে থয়া নাযেসগা মোরে বেলিয়া। কোনদিন ফুটে মনৰ বাগানে জাকাই জাকাই জঙিয়া। মায়ার জালে তি মোরে থয়া নাযেসগা মোরে বেলিয়া। কোনদিন ফুটে মনৰ বাগানে জাকাই জাকাই জঙিয়া। থাইলে তি মোর মনে আজি ইঙাল গালয়া। তি মোর বানা, তি মোর আশা, আই পালয়া, আই পালয়া। মনৰ মালতী। Speechless. Thank you. Me actually এলাহান হুনেছু, কিন্তু লাইভ মি তোরাংতো এহান হুনিয়া ঋষিকেশ, মানে মি বহুত হারৌ ইলু। Thank you, দাদা। তি একচুয়ালি আরতা বহুত শাইন কর, and you are a rock star actually. Me, I believe in this, really. মোর মানে বহুত হবা লাগিল ঋষিকেশ। এনিওয়েজ, তো আমি, বহুত কথা আছে, মোরতা বহুত কোয়েশ্চেন আছে ঋষিকেশ। Me first me হারপানি মনাউরিহান। তি রিসেন্টলি 2021-এ মি দেখলু যে মাজুলিত গিয়া তি মিউজিক ফেস্টিভেল আহানাত পার্টিসিপেট করলে। হ্যাঁ। তো অহান আমার বিষ্ণুপ্রিয়া মণিপুরীর কা বুলে বহুত ডাঙর কথা, গৌরবর কথা। মি একচুয়ালি ঔ জিনিসহান আমার অডিয়েন্সে, আমার যেতা বিষ্ণুপ্রিয়া মণিপুরী all over the ওয়ার্ল্ডে আছে, ঔতা হারপানি থক যে তি অন্য জাতর কালচারে যে তি শাইনিং স্টার আগো ইয়া আহর, অহান হারপানি থক। তো ঔ ইভেন্টর বিষয়ে তি খানিক যদি শর্টলি আমার হয়, হয়। আচ্ছা, ঔ ইভেন্টহান বহুত ডাঙর ইভেন্টহান, টাচ করানিহান বহুত টাফ। তে উপির মাঝে সাদে আছে, মানে মাজুলি ফেস্টিভেলর যেগো ফাউন্ডারগো। ফাউন্ডার বুলতে মোর বহুত দিনপারা ক্লোজ বন্ধুগো। তে মি তার য়ারিহান দিছিলু, যেবা আমি বোম্বে আছিলু, উপি তার লগে দেখা আছিল মোরতা, তার নাঙহান তা মুকুল দলে। ওকে। তাই করেরগো মাজুলি ফেস্টিভেল। তার সাথে ডিসকাশন করে মাতলু দা বন্ধু, মোরে তি প্লিজ স্লট আহান যদি পারর, মোর কালচারহানর কা, মোরে যদি স্লট আহান দে পারর, নিয়াম সময় না 20 মিনিটস, মোর কালচারহানরে মি রিপ্রেজেন্ট করানি মনাউরি। ঠিক আছে বুলিয়া মাতলু। ওকে। পিছেদে টাইম ঔহান আহিল, মোমেন্ট ঔহান, পিছেদে মি চান্স ঔহান পেলু। আর পিছেদে হাব্বি মি আমার বিষ্ণুপ্রিয়া মণিপুরী এলা দিলু স্টেজ উগত। কিন্তু আমার মানু গুনেই মুঙহানাত। হ্যাঁ। বাট ঔহানর এক্সপিরিয়েন্সহান কিমে? বহুত হবা লাগে। আর যেবা নিজর এলাহান দিয়ার বা নিজর য়ারিহান থার, বহুত আর ডাঙর য়ারিহান থার, বহুত টাফ সিচুয়েশনহান থার। Right, right. ঔহান মি কভার করলু। হ্যাঁ, হ্যাঁ। আর মি যেবাকা এলাহান দিলু, হ্যাঁ। উপে মি ইংলিশলো আরো বুঝাউরি। গ্যাপ আহানাত। ওকে। কিহান আছে রে লাইনহান কিহান? হ্যাঁ। এহানর মি ডিফাইন করুরি। সাদে করলু। Right, right. Actually, যেপেইত আমার বিষ্ণুপ্রিয়া মণিপুরী আগৌ নেই, ওপেইত ওতার হাদিত তি অন্য জাতর মানুহর আগে তি আমার ঠারর এলা দেনা। তারপরে তানু কিসাদে কানেক্ট করলা, তি কি মানে as a singer তি কিসাদে ফিল পেইলে? ফিল মানে এহান মোর কালচারহান নাই, যেহান হইল। হ্যাঁ। ফিলিংস মানে মিউজিকে তে দা সাউন্ড উহানে লাগেরহান, ফিল উহান। তে ফিল উহান তানু পেইলা মানে। কালচারাল রি উহান। আর হাবি বুঝিল হাবি কৃষ্ণপ্রভুর জিনিস না হাবি। আচ্ছা। কৃষ্ণপ্রভুর ফিলিংস উহান মানে যেহান আছে মানে হাবি তাতে রিলেটেড থারহান না। Right, right. তে বা মোর নিজর কালচারহান মি যেবা দিলুহান মানে। আলাদা জিনিসহান থার মানে। হাবি হবা পেইলা মানে, নুঙি পেইলা মানে। লাস্টে দেখি আমি আমার গোয়ালপাড়িয়া ফোক আহান দিলু এন্ডিং উহানাত। বিকজ মানে বাত ওয়ার্ড উহান হারপিতে পারা কি গো। হ্যাঁ। তে কিহান হইতে সিচুয়েশন আনসা থাইতে পারা না, কি জিনিসহান ভাষাহান কুহান। ফার্স্ট টাইম হলো আহান নাই। আমার ডাঙর জায়গাহানর মাঝে। তো লাস্টে দেখি আমি জাস্ট গোয়ালপাড়িয়া ফোক আহান দিলু। একচুয়ালি ঋষি, তি তোর যেগো ভয়েসগো, হ্যাঁ। মি যেহান, মোর পার্সোনাল অপিনিয়নহান, আমার বিষ্ণুপ্রিয়া মণিপুরীর আরতাও সিঙ্গার আছে, তুষারও আছে, আরতাও হবা হবা সিঙ্গার আছে, no doubt. But me তোরে যেহান এনালাইসিস করলু, মোর পার্সোনাল অপিনিয়ন মাতুরিহান, তি মানে তোর ভয়েস এগো রোমান্টিক ভয়েস আগো। রাইট। রিয়েলি, তি যে বা গান গার নাই, রিয়েলি যেগর যদি কোনোদিন মানু আগো মিউজিক বিষয়ে যদি তা ফিল করে বা কোনো দুঃখে আছে, ও মানুর মনাত লাগতই তোর এলা এতা। টাচ করতে। তো রোমান্টিক সিঙ্গার ওতা বা, সরি, রোমান্টিক গান যেতা গাইতারা, তানুর মেসেজহানে ওহান থারহান, mainly heart touch করানি। আর তোর ভোকালগো তোর মানে গান ওতাত ও জিনিস মি পাউরি। হানতে রিসেন্টলি মি তোর আরাক নুয়া ফিল্ম আহান আহের, দেবা। ওকে। রাইট? রাইট। রিলিজিং অক্টোবরে বুলিয়া মি দেখলু। হানতে অহার বিষয়ে তি খানিক ক যদি আমারে বাগা। বহুত হবা ফিল্ম আহান আহের, দেবা, বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম আহান। ওহানর মাঝে আমার যে ফার্স্ট বিষ্ণুপ্রিয়া মণিপুরী অ্যাক্টরগো আছে, জিষ্ণু সিনহা, তা নিয়ামপা হবা অ্যাক্টিং করেছে। রাইট। আর এবাকা আর জিনিস আহান দেখা যিতইগা, ওহানর মাঝে যেগো ভিলেনগো আছে, ওগো অমিত সিনহা, আর তা মানে বহুত ড্যাশিং লুক, আর বহুত জিম করের মানুগো না, আনতে বহুত আলাদা চ্যানেল, শোহান চিতে হবা লাগবে। Right, right. আর এহানর মাঝে আমার ডাইরেক্টর দাদা হিরেন দাই স্টোরি লাইন আপহান লিখেছে, আর হাব্বি জিষ্ণু স্টোরিহান করেছে, আর লগে হিমাংশু আছে মোর বেয়ক, তানু মিলিয়া করেছি এনে। ওকে। আর হিরেন দাতে বহুত হবা রিও করে আর মাতিয়া লাভ নাই, তানু করেছে স্টোরি প্ল্যানিংহানি, যে হবা আছে আর মাতিয়া লাভ নাই আর। রাইট। একচুয়ালি আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর যদি ডিরেক্টর বুলিয়া যদি আগো আছে, হ্যাঁ, ওই তাই নাম্বার 1 হিরেন দা। হিরেন দা। হিরেন দার গজে আগো নেই। হিরেন দাই ফার্স্টে স্টার্ট করেছে, হ্যাঁ। তাই এবাকা পেয়া হাব্বি ইন্ডাস্ট্রিগো লিড করে যারগা। হুত্তুমে তা প্রশংসার পাত্রগো, আমার হিরেন দা। প্র্যাকটিক্যালি আমি জিনিস আহান দেখলু দা ওহানর মাঝে। তো মিতে না ওদো কোনোদিনও এবা শুটিংহানাত, মুংহানাত, এবা কিহান হইতই? নাও লেখেছে সা। কিন্তু তা উপির মাঝে বইয়া 5 মিনিটে লেখিয়া ডেলিভারি দের। না, বহুত এক্সপিরিয়েন্স। মাটিক হবা মানে। সঁচাকে তা মানে রিয়েলি তা বহুত রিসার্চ করে, বারো মানুগো প্র্যাকটিক্যালি বহুত হার্ড ওয়ার্কিং মানু। Hard working, right. So, তে ওহানাত আমার মোর এলাহান 2014-এ মি করেছিলু তা। মোর বন্ধু তরুণ তন্ময়ে ওহানর মিউজিক করাইল মোরে। তে মোরে নিয়ামপা সাপোর্ট করের তরুণ তন্ময়ে। হাবি যেতলা মি দেসু বালা, উতা মানে হাব্বি অবদান হইল হাবি তরুণ তন্ময়। তাছাড়া না হইল, মি এতা আকবারও না পারলু। ওকে। তা দেসে আর মি পারলুহান। তো উতার মাঝে এলাহান মানে, নাজিকা খানি হুন বাসো, নিয়ামপা হিট, আর রিলস মানে, নিয়ামপা রিলস হইল মানে, মাতিয়া লাভ নেই মানে, ওকে। মাটি হবা লাগিল মানে, হাব্বিয়ে লইলা এলাহানরে, মানে হারাও লাগিল। আর ওহানাত ক্যালকাটাত্ত মোর বান্ধবী আগ আছিলে। ওকে। তেই বাঙালিগো, হ্যাঁ। তেই আস্তা মণিপুরী এলাহান দিল, মি তেরে ফোনে ফোনে আস্তা রেকর্ডিংহান লম করিয়া আনু। বাহ। Very clear. হ্যাঁ। সো, ও এলা একচুয়ালি যদি তি হমা আমারে, প্লিজ। নাজিকা খানি হুন বাসা, নাজিকা খানি হুন বাসা, বেলেয়া নাজিগা তি মোরে, বেলেয়া নাজিগা তি মোরে। এ হৃদির ফামে থসু তরে হাজেয়া, এ হৃদির ফামে থসু তরে হাজেয়া, থুক থুক করের বুকে তোর মুখ সিরকা, থুক থুক করের বুকে তোর মুখ সিরকা, হারপানি মোরে তি। নাজিগা, নাজিগা খানি হুনবাসা, নাজিগা খানি হুনবাসা। জাগা জাগা মনে থইসেতি, জাগা জাগা মনে থইসেতি, দেসিলে কথা মোরেতি, দেসিলে কথা মোরেতি। নারতৌ নারতৌ পাহুরানি তোরে, পাহুরে নারতৌ মোরে জনমে, নানা নানা না করতৌ, না করতৌ ভুল মি। নানা নানা না করতৌ, না করতৌ ভুল মি। এ হৃদির ফামে থসু তোরে হাজেয়া, এ হৃদির ফামে থসু তোরে হাজেয়া। থুক থুক করের বুকে তোর মুখশির কা, থুক থুক করের বুকে তোর মুখশির কা, হারপানি মোরেতি। ভালোবাসি, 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 কি করে বলি? তোকে নিয়ে যে স্বপ্ন দেখি। Just awesome, just awesome. Really, মানে, একচুৱেলি বহুত হবা লাগিছে। Thank you, দা। There is no doubt, তোর ভয়েস মানে romantic voice. Seriously, তি যেবাগাই গার, মোর মানে হার্ট টাচ অর, রিয়েলি, একদম হায়ানকো মাতুরি। তো, ঋষি, তি রিসেন্টলি বাংলাদেশে গেছিলেগা, হ্যাঁ, দা। মিঙাল ফেস্টিভেল আহান আছিল তানুরতা। হানতে, ওহানর বিষয়ে তি যদি খানিক আমারে এক্সপ্লেন করে দে। ওকে। বাংলাদেশর বেইবুনির য়ারি দিয়া লাভ নেই, মাটি হবা। আর কিতা মাততু? তো প্রেজেন্টেশন তানু করলা। মাতিয়া লাভ নেই। I can understand. কিতা মাততু? Actually, me তোর ফিলিং অহান হারপাউরি ঋষি। বিং এ বিষ্ণুপ্রিয়া মণিপুরী, তি প্রাউড ফিল করর একচুয়ালি। তোরে যেসাদে সম্মান তানু দেসি, তানুর যেহান অ্যাক্টিভিটি, তানু যেহান বানা নুংশি অহান দেখিয়া তি একচুয়ালি বহুত ইমোশনাল অসত, I can understand. Really, বাংলাদেশর মানু আমি দেখিয়ার, তানু আমার জাতির কা বুলিয়া বহুত করতারা, ইভেন আমার ইন্ডিয়ার মানু বহুত করতারা, no doubt. But Tanu বহুত চেষ্টা করতারা, and really, I appreciate them. Me হারপাউরি তি খানিক ইমোশনাল অইলে, but it's okay. Rishi, no problem, তি আরামসে। মি হারপাউরি তি যেহান ফিল করর একচুয়ালি। আর তানু বহুত ট্যালেন্টেড। আর ট্যালেন্টেড মানে আর বহুত সিম্পল। আর তানু হারপিতারা জিনিস উতা। ওহান আর কিতা মাততু, নো ওয়ার্ডস। আর তোর ইভেন্ট অহানাত, তানুর ইভেন্ট অহানাত, হ্যাঁ। কিসাদে কিসাদে অসিল, কুঙ্গ কুঙ্গ আহেসিলা, হ্যাঁ। তারপরে তি কয়হান গান গাইলে, ওসাদে খানিক ক। আস্তা প্রোগ্রাম অহান মানে, মি মানে, প্রেজেন্টেশন অহান মোরহানি আছিল না আসলে। ওহানর মাঝে মোর বেয়ক দীপাঙ্কর, ফ্লুটে, তা মোরে মাটিক সাপোর্ট দিল, মাতানি তানু আইলে, ওহানে ডাঙর স্ট্রং পয়েন্ট হান, যেবাগা আমার culture start or, ওবারতা আমারতা ফ্লুট গো, নিয়াম পানি গো, কৃষ্ণ প্রভু লাগতই। তে ভগবানে মোরে জয়েন করইল, তা আহিল। তোমার জিনিস ওহান, মি নাগই নিয়াম পা ফোকাস, যেবাগা দীপাঙ্করে ফ্লুট হান বাজিল, হাব্বি মানু ভেরি সাইলেন্ট, আর তা মানে দোহাইল না। মোরে নাগই, কালচার হান দোহাইল, দীপাঙ্করে ফ্লুট হানলো। ওহান নিয়াম পা হবা লাগে। তো ঋষি, actually, me N হুল্লুহান হারপাসুহান, যে 2006-এ তি মিঙাল বুলিয়া যেহান ব্যান্ড হান খুলেছিলে। হ্যাঁ। ওহানাত্ত তানু ইন্সপায়ার অয়া এরে ব্যান্ড অহান করেছি। ব্যান্ড অহান তানু করেছি। ও বিষয়ে খানিক কতি মাতলে হবাই। মানে, তানু মোরে নবাগাসি। ওকে। বহুদিন য়ারিহান দিতারা দাদা, আমি তোরাংতো ইন্সপায়ার অয়া তোর এলা হুনেছি নিয়াম পা। ওকে। পিছে আমি দাদার নাঙে আনলো আমি ব্যান্ড হান করলাম বুলিয়া। ওকে, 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 নাইস। সো, তি কয়দিন আছিলে ওপেইত? মি আছিলুতা 16 ডেজ। বাহ। 16 ডেজ। খানি কাম আছিলতা, ঢাকা গেলুগা, ঢাকা খানি কাম করিয়া আইলুগা, জাস্ট ওহান আর তানু থাইলাতে ইস্যু নেই অইল। হাবি জাগাত মি ইয়ে করিয়া আইলু। আর মোর বেয়ক মন্টি সিনহা যেগো ইন্ডিয়ান আইডল বাংলাদেশে, আইডলে সেকেন্ড যেগো আছিল। তা আছিল, তাই মিলিয়া আমি জাস্ট কাম খানি করলাং, তা মোরে খানি হেল্প করলো, খানি কাম আছিল তো তা আটিলাং আমি। সো, অলরেডি আমি of the camera আমি যেহান টটারলাং। হয়, হয়। তি অলরেডি প্রজেক্ট আহানর লগে জড়িত অরগা, হয়, হয়। অসৎ এখরুম, জি বাংলা মিউজিক। হয়, হয়। তো, ওহানর বিষয়ে খানি ক আমার অডিয়েন্সরে। মি মানে এতা কম্পোজ করুনি এলা, উহানর মাঝে এলাহান মানে তানু চয়েস করলাতা। ওকে। তো উহানর কাম আমি স্টার্ট করলাং এবাকা। মানে উহান জাস্ট ভিডিওহান হনার পিছেদে তানু এলাহান নিতাইগা, তানু মানে চয়েস করলা মানে। ওকে। তো ওহানর প্রজেক্টহান কুম্পাকাত্ত স্টার্ট কিতা অইতই? মানে এবাকা জাস্ট কাম স্টার্টেই ধরেছি আমি, স্টার্ট করেছি এলা। ওকে। উহান চলেছে কামহান মানে। অডিওর কামহান চলেছে, হ্যাঁ, হ্যাঁ, স্টার্ট করেছি। হ্যাঁ, হ্যাঁ, হ্যাঁ। সো, ঋষি, এপেই তোর favourite, okay, second favourite বা অলরেডি মনৰ মালতী তি গাইলে। নেক্সট, তি তোর মনহাত্ত হবা ফেভারিট সং আহান তি যদি আমার গাত। মোর ফেভারিট বুলিয়াতে কিতাও নেই, মানে মোর cultural favourite folk Wuhan তা মেইন চ্যাপ্টারহান। তো ফোক উহান মি মাতিক নাপারুরি, কিন্তু ফিলিংস আহান আহের। রাইট। তো মি মানে, মি যেবাকা রথযাত্রা অইল, আগের টাইম উহানাত, মি সময় উহানাত গেলুগা। গিয়া যত আমার ওজা আছি, উতার লগে মিললুগা সময় উহানাত। ওকে। মিললুগা বুলে ডিসকাশন করলু, আইডিয়া লইলু, কিসাদে কিতা অর এলা তা। বেলা জিনিস করে করে মিললে, এমনি আমপা কালেকশন করলু এলা। ওকে। পিছেদে মি খানি খানি করে, উতাত্ত জাস্ট এলা দেউরি মানে কি, এবাও ক্লিয়ার না, কিন্তু দিয়া যাউরি, উতান বহুত শান্তি পাউরি মানে। ওকে। আর ফিলিংস আহান থার মানে, আমার কালচারহান, রাইট, উপি থার Wuhan feel Pauri. রাইট। উহান। তে উহানর পচাদা দূর এলাহান মি দিলু, বহুত হবা এলাহান, উহান মি হুনা যাউরি। Sure, please. মিতে হারপেইলু ঝিং তানাইতো কৃষ্ণরে তে নাপেইতো। আইতো বুলিয়া নাও আহে, আইতো বুলিয়া নাও আহে। কয়দিন বাসেয়া থাইতো, মিতে হারপেইলু ঝিং তানাইতো। কৃষ্ণরে তে নাপেইতো, আইতো বুলিয়া নাও আহে, আইতো বুলিয়া নাও আহে। কয়দিন বাসেয়া থাইতো, মিতে হারপেইলু ঝিং তানাইতো। কৃষ্ণর তমা যারেগা মি মনর জ্বালা করতো। কৃষ্ণর তমা যারেগা মি মনর জ্বালা করতো। আহিতই নাহিতই প্রভু, আহিতই নাহিতই প্রভু, তারাং তুমি হারপেইতো, মিতে হারপেইলু ঝিং তানাইতো। পৃথিবীতে হারপেইলু জিংতা নাইতৌ। মিতে হারপেইলু জিংতা নাইতৌ। বঢ়িয়া ঋষি, বঢ়িয়া। একচুৱেলি, ঋষি, তি ইয়াং টেলেন্টেড আমার নিউ জেনারেশনর হবা সিঙ্গার আগো। হানতে মি যদি তোরে আংকরুরি, আমার এরে বিষ্ণুপ্রিয়া মণিপুরী প্লাস আদার কালচারে আমার সিঙ্গিং এহান কেরিয়ার আহান যদি করানি মনেইতারা, কতিহান স্কোপ আছে, কিহান অপরচুনিটিজ আছে? Scope and opportunities. আমার বিষ্ণুপ্রিয়া মণিপুরী শৌ আর আমার, হ্যাঁ, হ্যাঁ, আমার জাতর শৌ আগো। উহান এবাকা number, first of all, দুহান তিনহান জিনিস ক্রাইটেরিয়া অনা লাগতই। Right. First of all, নিজরে নিজে তৈয়ার করানি লাগতই, first of all. 1 নম্বর। নাম্বার 2, তোর হবা মানে, তোর কতিহান কোয়ালিটিহানর গজে বেস করতই। 3 নম্বর উল্টা, তি কিসা সার্কেলহান করতই, তোর লেভেলহানলো সার্কেলহান আইতই। সার্কেলহান হঙকরার পিছেদে স্ট্রাগল স্টার্ট অইতই। তার পিছেদে তোর স্ট্রাগলহান যেসাদে one by one line আমারতা জিতইগা যাবাগা, তে গিয়া পজিশন আহানাত আহে পারতই। নাইলে তে ইজি নাগই, বহুত টাফ, বহুত টাফ জার্নিহান তে ইজি নাগই। আমি আজি পে স্ট্রাগল করিয়ার, হবা আনক বুলিয়া, কিন্তু নিক্কা দিন আমি হপন দেখিয়ার, রাইট, রাইট, যে হবা জিনিস আনক বুলিয়া, কিন্তু ট্রাই করতে আছি। কিন্তু মি লাকি বুলিয়া হাবি লাকি না, যেসাদে মি লাকি কোন কারণে, মোর যেতা গুয়াহাটির বন্ধু আছে, মি যেসাদে পাসু, উহান ভগবানে মোরে গিফট দেছে। হ্যাঁ, হ্যাঁ, হ্যাঁ। যেসাদে মি বন্ধু তারে পাসু। উহান, রাইট, মোর সাইডেত্ত মি লাকি হতা, কিন্তু হাবি লাকি হনা পারতাই। হ্যাঁ, হ্যাঁ। তে উহান মোর ডাঙর পাওয়ার হান, স্ট্রেংথ হান। স্ট্রেংথ হান দা। রাইট, একচুৱেলি, মানু আগর টেলেন্ট থাইলে, তার automatically friend circle তার কাদাত চেপইতারা। চেপইতাই। ওসাদে তোরাং টেলেন্ট আছে আর মানু তোরাং চেপসিতা, বা তি তানুর লগে কানেক্ট করে হতা, এহান মি বিলিভ করুরি এহান। রাইট। তো উহানও মাত্র নয় দাদা, উহানও দা ভগবানর ব্লেসিংস আহান থাইতে পারে। রাইট। উহান, বিকজ তানু যে টেলেন্টেড, উহানর বাগানও নাগই মি। যেহান আমার গুয়াহাটিত মাটি টেলেন্টেড, 100% তানু টেলেন্টেড। উহান মি 1%ও নাগই। কিন্তু থার কিতাহান, যেমন ফিলিংসহান, হারপা পারতাম, বিকজ মি কালচারহান কাজে বা পাগলিয়া মাত্র বন্ধু মোরে হান খানি পা করে দেই, তানু আসি, মোলো পিঠিহানাত আসি, কুঙ্গু ন হারপাইতে, মাটিক স্ট্রং অয়া আসি মানে। আমি মাটিক স্ট্রাগল লেভেলহানাত আকখান হবা লাগে, আমি একসাথে স্ট্রাগল করলাম। এবার মোর বন্ধু হাব্বি, এবার সুপারহিট গুয়াহাটিত, যত সুপারহিট সিঙ্গার হাব্বি মোরই বন্ধু। উহান মোরতাই মাটিক proud feel or, মোর বন্ধু মাটিক সাকসেসফুল। উহানে মোর প্রাউডহান আসলে দা। রাইট। আর তানু যত ডাঙর অয়া আইতাইগা, মোরে তানু আসলে নিতাইগা। দা উহানে বিলিভ করুরি। Right, right. So, ঋষি, আমার বিষ্ণুপ্রিয়া মণিপুরী যেতা ইয়াং জেনারেশন আছে, যেতা উঠে আইতারা শৌ, তানুরে তি কিসাদে ইন্সপায়ার করতেই যে তানু বিষ্ণুপ্রিয়া মণিপুরীর ঠার টটারানি, আমার বিষ্ণুপ্রিয়া মণিপুরীর কালচার এহান ধরিয়া থনির কা বুলে, তানু কিতা করানি থক বারো, কিসাদে আমার মণিপুরী সমাজর বিষয়ে খানি ভাবি, আজি তি মি এপেইত বহেসিতা only because of Manipuri, তিও আমার বিষ্ণুপ্রিয়া মণিপুরী শৌ, আমিও আমার বিষ্ণুপ্রিয়া মণিপুরী শৌ। হানতে আমার জাতহানর প্রতি খানি চেষ্টাহান, টান আহান আছে, ওহানলো আমি এরে প্রোগ্রাম এতা করিয়ারতা। Right, right. মোর উদ্দেশ্য আহান যে আমার এরে টিম এহান মিলিয়া যাতে এসাদে আমার যেতা হাব্বি লাইনে যেতা সাকসেস অসি বা এস্টাবলিশ করেসি, ও মানু তারে ডাহিয়া, তানুর টেলেন্ট তা শোকেস করানি, আর হাব্বিয়ে হারপানি, ওতার হাব্বিত আমার বিষ্ণুপ্রিয়া মণিপুরীর already all over the world যেতা পপুলেশন আছে, বহুত limited. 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 So, আমি এহানরে আমার কালচারহান ধরিয়া থনির কা বুলিয়া বা আমার ইয়াং জেনারেশনরে ইন্সপায়ার করানির কা বুলিয়া আমি করিয়ারতা। মানে তোরাংত তানুর কা বুলিয়া কিহান মেসেজ আহান তি? মি তে কিতা মাততু, মোর তো মাটিক এবিলিটি নাগই তানুরে মাতানির। তানু নিয়ামপা, ট্যালেন্টেড নিয়ামপা। কিন্তু এহান মেসেজহান মাতানি মনাউরি মানে, স্ট্রাগলহান করানিহান যেহাদে, দিন আর কা, 2 দিনর কা স্ট্রাগল না করানি। মানে, এবাকা মি জিনিস আহান করলু, করার পিছে মি হুরকাং ফেম আহান পেলু, সাপোজ, এক্সাম্পল আহান। ওহার পিছে মি ভাবলু, মি হঙ পড়লুগা, কোনোদিন না ওর সাথে। যেসাদে আমি বিল্ডিং আহান করতে ফাউন্ডেশন আহান লাগতই। ফাউন্ডেশনগো হঙকরে বেলাইলে তে না হঙইলে করতে। একতলা হঙইতই, দুইতলা হঙইতই নাই। জাস্ট ও জিনিস ওহানরে পুরা মনহাত খেয়াল করানি, আর লাখরুম লাগে পড়লেগা পুরা লাগানি মানে। লাগানি মানে তোর ইন্টেনশনহান কিহান? ও ইন্টেনশন মানলো। মানে সাপোজ তি তোর কালচারর জিনিস আহান তি গজে নেনা মনার, না মিডিলে থনা মনার, না লাস্টে। 1 নম্বর আহান। 2 নম্বর তি হিন্দি এলা দিয়া ও লেভেলে যানা মনার, বলিউড না মিডিলে থানা মনার। ও জিনিস আহান মানে। টার্গেটহান যেহাদে, মুনিশৌ আগো বালা, ধর এক্সাম্পল আহান, আজি মি লেরিক পাকরি হবা করে। মোর এইম আহান থাইতই মি ইঞ্জিনিয়ার অইং, ইয়া ডাক্তারগো অইং। আগেত্ত মোর মোটিভহান হঙ লাগতই নাই, তাইলে গিয়া মি গোলহান পেইতুগাদা। রাইট। তে উ জিনিসহান মানে হাব্বি জিনিস তোর রাডিয়াকহান, কিন্তু মেথডহান চেঞ্জেস থার। তে উহান মি মনে করি মানে পুরা থিঙ্কিং উহান হবা করানি, বিকজ আমারতা সোসাইটিহানর মাঝে বহুত জিনিস লেক অসে। উহানরে আমি জাস্ট মি কিহান, মি ডিউটিহান করুরি যেহান, মি যেহান পারুরি মোর সাইডেত্ত, উহানরে মি আগবাড়াত। এক্স্যাক্টলি। মোরতা কিত্তা নেই, সাপোর্ট নেই, কিন্তু মি লাগেসু, মোর বন্ধু পিঠিত আসি হানতে মি লাগেসু, উহান যতহান পারুরি। Right, right. Till my last breath. So, ঋষি, মি দেখলু, হুনেসু, হারপাহু, জীবনে মরণে এলাহান জুবিনদাই গাছে। হানতে জুবিনদারে দি কিসারে তি গাউইলে বারো হার মানে আউটকাম অনতে হাব্বিও আমি দেহেসি। হানতে কিসাদে অইল? এহান অইলতে সাপোজ, নরেন্দ্র দাদাই মোরে ডাহাসিলা খুরুম, ঋষি তোর অ্যালবাম আ করানি মনরে বুলিয়া। উহানর মাঝে এলা মাই আছিল, যেহান হাব্বি মোর বন্ধু তরুণ তন্ময় করল, তে উপাকা মি ভাবলুতা মানে। দাদাই নমাতেসে, মি মাতলু দাদারে, দাদা, হবা এলাহান আসে হানতে, এহান জুবিন ভাইয়ারে এলাহান দুবেক। ঠিক আসে, পারলে করনে কোনো প্রবলেম নেই বুলিয়া মাতলু। সে ঠিক আসে, হাব্বি লম করলু, অ্যালবামগর হাব্বি এলা লম অইল। কিন্তু জুবিন ভাইয়ার এলা নলম অসে। উ সময় মানে জুবিন ভাইয়ার অ্যালবামগো রক অ্যালবামগো আছিল, চলেছিলতা গুয়াহাটিত। উগর পুরা উগলো তা বহুত বিজি। মি যাউরিগা স্টুডিওত গুঞ্জিয়া থাউরি। জুবিন ভাইয়া মোরে কিতা বেডশিটহান পারা দের। এগো হিনপারগো হে বুলিয়া। পিছে গুঞ্জিয়া, তার পিছে লাস্ট হোপ, মোরতা হোপ নেই মানে, তা দিতই অ্যালবামগো রিলিজ অন, মানে, নাইতই, তার এলা নাইতই পারে। কয়দিন গেলেগা উসাদে? 6 দিন। থানাও থাইলু, 2 3 দিন উসা থাইলু। মোরতা হাব্বি লম অসে কাম। আর মোরতা রিলিজ আহান আছিল, ইয়ত কৈলাসহরে, অ্যালবামগো রিলিজ অইতে প্রোগ্রাম আহান আছিল। তার পিছে তে দেখলু, হোপ এরাইলু মানে, হোপ এরাদে না করলু মানে। কিন্তু লাগিয়া আসু। পিছে দে, লাস্ট দিন উহান মাত্র, যেদিন মি গুঞ্জিয়া আছিলু যে মোর বেডশিটহান উড়াইলো দিন উহান। তা নিয়াম পা টায়ার্ড। বেতালা টায়ার্ড। ওকে। তে বিয়ান ফুইতে 7টার সময় উঠুইল মোরে। তা না উঞ্জাসে। ওকে। তা এলা দিয়া লম অসে। হ্যাঁ, হ্যাঁ। 7টার সময় মাতল ঋষির এলা লাদে। মি এবাদা দৌড়িল। উপে এলাহান তা দিল। পুরা হিন পাসে তা টায়ার্ড। চুরির আবাজ উবাজ নিয়াম আছিল। উতা মোর বন্ধুকে কাপলো। তে উবাকা এলাহান সাকসেস অইলহান। পিছেদে এরে এলাহানরে, আর আমার ফিল্ম আহান, বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম আহানাত ইউজ করলা। ওকে। হানতে তোর ভয়েসগলো এলাহান হুনানি মনে। হাই দে। প্লিজ। ওকে। জীবনে মরণে তোর লগে থাইঙ্গা, তোরে বিসারেয়া হিনতে মি না পেইঙ্গা। জীবনে মরণে তোর লগে থাইঙ্গা, জীবনে মরণে তোর লগে থাইঙ্গা, তোরে বিসারেয়া হিনতে মি না পেইঙ্গা, জীবনে মরণে। থাইতো তোরে চেয়া, এই জনমর আগ পেয়া। থাইতো তোরে চেয়া, এই জনমর আগ পেয়া, বানা থয়া জিতাঙাইগা দুনিয়া বেলেয়া, বানা থয়া জিতাঙাইগা দুনিয়া বেলেয়া, মানুর হাদিত য়ারি থয়া, দিংসিং করিয়া, মানুর হাদিত স্মৃতি নয়া নিংসিং করিয়া, জীবনে মরণে তোর লগে থাইঙ্গা, তোরে বিসারিয়া হিনতে মি না পেইঙ্গা, জীবনে মরণে তোর লগে থাইঙ্গা, তোরে বিসারিয়া হিনতে মি না পেইঙ্গা, জীবনে মরণে। Excellent, excellent. হুত্তুম এলাহান বহুত হবা আছে, plus meaningful. Thank you. Lyrics এতা কুঙগই লেখেইলতা? পরিমল দাই লেখেছিল দাদাই, তার কম্পোজিশন। বহুত হবা করে লেখেছে, বহুত হবা এলাহান আর কি। তো মি নেক্সট যদি কোয়েশ্চন আহান মোর মাইন্ডত আহেরতা, অহান ইলতাই, আমার বিষ্ণুপ্রিয়া মণিপুরী কালচারেল যেতা মানু আছি বা আমার সমাজর যেতা কালচারেল অর্গানাইজেশন আছি, ঔতাই তোরে কিসাদে সাপোর্ট করতারা বা যদি সাপোর্ট করতারা, কিসাদে করতারা, যদি না করতারা, হানতে তি কিসাদে ঔ জিনিসহান মানুর আখিত বেলানি চেষ্টা করতি? রাইট। এবাকা হাব্বিত্ত ইম্পর্টেন্ট আরিয়ান দা, উল্টা, কোনো তালো কালচারহান মানে গজে নাউকাইতই। হুদ্দা আমার আর্টিস্টিক এতালই কালচারহান মানে 5 মিনিটে ফুইতইগা। রাইট। যদি আমি মনিয়ার। ঔ জিনিস ঔহানাত কুংগো ওয়ার্ক নাকরতারা, চিন্তাও নাকরতারা। ঔহানাত এক্সাম্পল আহান আছে দা, যেহাদে আমার আসামে যেবাকা পাপন দাই যেবাকা কোক স্টুডিওত গিয়া Assamese folk song দিলগা, আকসাদে আমার কালচারহান কত নুকুলি আইল আমার আসামে। রাইট। হাব্বি চিনানি করলা। তে ঔহান হাব্বিত্ত ইজিয়েস্ট ওয়েহান, যেহান কালচার ঔহানর ভ্যালু, যেহাদে আমারতা কত হবা আমার পুংলেং, উংলেং আছে, আমার ডাকর, কতরিও আছে, রাইট, আমার ডান্স ঔহান, আমার যেহান ট্রেডিশনাল ডান্স ঔহান, পিছেদে আমার এলা এতা। তো ঔহানাত আমি ঔ সাপোর্ট ঔহান নাও পেয়ার, বহুত হিন পেয়ার, কারে মাতে, মাতানি মানু নেই। আর যেতা আমার নিয়ামপা দাদা আছে যেতা আমার বানা পিতারা, ঔতাই সাপোর্ট করতারা, তানু আছে, নো ডাউট। কিন্তু যেহাতে আমারতা এবাকা সাপোজ কোন কোন গভর্নমেন্টর জিনিস আছে, ঔতার কোনো সোর্স আহান নাও পেয়ার, ঔহান দুঃখ লাগে, কে মাত্তু, এরে জিনিস আহান যে স্ট্রাইক করলে গিয়া কাম অইতই, ঔহান নাও চিন্তা করতারা। ঔহান দুঃখ লাগে, কিন্তু মাতিয়া লাভ নেই। কিন্তু আখান জিনিস মি মাতা যাউরি এতা, মি প্রুফ করিতৌ। মি প্রুফ করতৌ কিন্তু পিছে সিন আউট অইতৌ। কিন্তু কার কেউ না, মোর ইমারকা, মোর কালচারহান, মোর ইমারকা। রাইট, মি করতৌ। ঔহান কিন্তু I will, ঔহান লাগতই ইয়ান। না, অ্যাকচুয়ালি, চা ঋষি, মি তোরে এপ্রিশিয়েট করুরি। ঔ জিনিসহান মি তোরাং দেহুরি। তোরাং আছে, ঔহানল তি এমাটিক গান গাহত, তি এমাটিক কষ্ট করেহত, আর করর আজিলৈকে তি, মানে আজি পেয়া তি করর। Right, right. I can understand, I can see, because me তোরে বহুত দিন আগেত্ত চিনু। 10 বছর অইল আমার relation. Right. Maybe more than 10 বছর। হানতে তি স্টার্টিংএ কিসাদে আছিলে, আজি কিসাদে ফৌগা। রাইট। তো মানে ইমা বিষ্ণুপ্রিয়ার যে বানাহান, তোর আখিগত, মোর আখিগত, হাব্বির আখিগত আছে, ঔ জিনিসহান reflect or. Right. হুত্তুমে য়ারিহান, হানতে ঔহান, রিয়েলি এপ্রিশিয়েট, আমি হাব্বিও তোরে, ঔহান তি যাতে আরতাও আগবাড়, রাইট। ঔহান হাব্বিও আমি মনহাত্ত চেয়ারহান। হানতে ইভেন মি এহান ফিল করুরি তি যে এমাটিক হবা এলা গার ঋষি, এহার তার back of the, কিহান মাততু, সায়েন্স রিজনহান কিহান পাহত, তি বহুত ইমোশনাল মানু Ahan. Emotional. Exactly, তি বহুত ইমোশনাল মানু আগো। ঔহানল তি এমাটিক হবা হবা এলা তি গারতা, এমাটিক তোর sweet voice. Actually, and me হাব্বিরেও actually request করুরি আমার যেতা সমাজর উঠে আইতারা শৌ, ঔতারে যাতে যে কোনো সোর্সেত্ত আমি যেগই যেসাদে পারি ঔসাদে হেল্প করানি থক। না, কিন্তু ঔহানে দা, পয়েন্ট ঔহানাত হেল্প করানি, যেপেই আমি লাগা পারি। Right, right. মানে 2 দিনকার কামে নাগই। মি মাততু ঔহান কিহান দা, যেপেই গিয়া আমি রেকর্ড আহান করে পারতাম। Right, থাইতে। Right, right. Me মনার বিহান, রাইট, লাইন, যেহাতে, এবাকা মোর ভাগিন তুষার। তুষারে কতি মেহনত করার থেঙ আছে, বোম্বেত গিয়া, টাফ, ইজি নাগই। বাপরে বাপ। ইজি নাগই। কিন্তু ঔ জিনিস ঔহান হারপানি লাগতই। তারও কুংবাই সাপোর্ট যদি দিতারা, তাও তো একবার তুই না খোলাই করতে পারতো, রাইট, ইজি নাগই। আমার তাতে নেই ফিডব্যাক নেই তা না। তার লাগে আছে, তারা সাপোর্ট দেনা লাগতো, যে ঔহান important. Right, right, right. বহুত ইম্পর্টেন্ট জিনিস, হ্যাঁ। তুষার আজি মুম্বাইর মতো জাগা আহানাত থানি, অপিত ঘর ভাড়া করিয়া থানি, রাইট। বারো তানুর যেহান লাইফস্টাইল, ঔসাদে স্পেন্ড করতে গেলে অতি রূপা লাগতো, লাগতো, আমি ফিল করি, রাইট, হারপেয়ার। হানতে তাও বহুত চেষ্টা করের, right, already struggle করের। তা হবা মোটামুটি এস্টাবলিশ অসে পাকা। আর তাও তা আগবাড়িয়া যাগা। Right, right. Recently আমার পডকাস্ট আহানাত তার যেহান ফ্রাস্ট্রেশন ঔহান মি দেখলু অ্যাকচুয়ালি। রাইট। আমি, মানে দুখ লাগের অ্যাকচুয়ালি। আমার সমাজেত্ত উপায় নেই। আমি দুষ দিলতা আগো নেই। আগো নেই, এরে ওয়ার্ড আনো। এরে ওয়ার্ড আনো দাদা, বহুত হবা ওয়ার্ড, দুষ দেনার তো নেই। দুষ দিতে কারে দুষ দিতে? রাইট। আমার মানে বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানাত লিমিটেড মানু আছি আমি, রাইট। হ্যাঁ? 4 to 5 lakh population all over the world. Right, right. তার ভিতরে আমারত কোনো এমএলএ, মিনিস্টার আগো নেই। আগো নেই। হানতে যেগই যেসাদে আমি হাত ভরি মারিয়া, যেসাদে আমি আগবাড়ে পারিয়ার, ঔসাদে আগবাড়েছি। Right, right. হানতে ঔহান উপায় নেই, এবাকা আমি যেহানি সোর্সহানি আছে, ঔহানলো আগবাড়ানি, যেগই যেসাদে আগরে আগই হেল্প করে পারানি, রাইট, ঔহান বহুত ইম্পর্টেন্ট। রাইট। উদ্দা ঔহানে দা, ঔহান কিত্তাও না লাগে, মি উদ্দা আখান পয়েন্ট মনাউরি হান, হাব্বি চিন্তা করো, আর্টিস্টিক মানে কালচারহান কুম্পি কাইতে চিন্তা করো। মিটিং, র্যালি, এতালো নাগো, এতালো কোনোদিন কিত্তাও না, উতাও সাদে ইয়া মরি আইতো ইয়া। কিন্তু কালচারহান কুম্পি কাইতে উহান তুমি খানি পা চিন্তা করো, হব্বা হচ্ছে। কালচারহান ফটকো কাই আইতো ইয়া। উহানা সাপোর্ট দিলে। আমার নাচা এলা তা বহুত ডাঙর জিনিস একটা। আমার ড্রেস উহানে আলাদা। উহান সম্পদহান নাই। উহান আমি গজে নেনা উহান আমারহান ডিউটিহান উহান। অ্যাকচুয়ালি, মোরে বহুতে কমেন্ট করতারা, তি এতা কিয়া লাগারতা? অ্যাকচুয়ালি মোর উদ্দেশ্যহান আকখান। তি এমাটিক হাজার হাজার করোড় করোড় যেতা পোস্ট আহের, ওতার ভিতরে আমার বিষ্ণুপ্রিয়া মণিপুরীর পডকাস্ট আহান বা রিল আগো তি আইডেন্টিফাই করানি বহুত টাফ। টাফ। হানতে যদি এরে পোশাক আহানলো মি বহুরি, মোর কনসেপ্টহান, মোর ক্রিয়েটিভিটিহান, মি ভাবুরিহান যে এসাদে যদি আমি বহিয়ার ডিসকাশন আহানাত, এটলিস্ট আমার বিষ্ণুপ্রিয়া মণিপুরী ওতা দেখলে, ও বাহা, এপেইত আমার কো এথান লাগাছে আগো। হ্যাঁ, হ্যাঁ। আমার দেখি ড্রেস করেছে, হানতে কুঙ্গি থাং। রাইট। পজ করতে পারে বা চেইতে পারে। ঠিক। হানতে চেইলে কিহান অইতে, আমারতা যেহান, আমার যেহান উদ্দেশ্যহান আমি ফৌকরে দেনে পারিয়ার বুলি আমি দৃঢ় বিশ্বাস। রাইট। হানতে ওহানলো আমি সাদে করিয়ার। হানতে এহান হুরকাং প্রচেষ্টাহান, চেক কতেন কিয়া করে পারিয়ার। করে পারিয়ার, right. Right, right. So, it's a, anyways, so, ঋষি, তোর হাবিত্ত হবা এলা, মোরত্ত হবা লাগেরহান। ওকে। চেয়া থাউরি। ওকে। হানতে, প্লিজ, যদি পারো তি খানি। হাই। ওকে। চেয়া থাউরি, উপেই মি হারপাউরি, মনহানাত আহের যেবাকা তি থাউরি, যে এ দুনিয়াত হাইহান কিত্তাও নেই, তি ছাড়া মোর কোনো কুল নেই। হে, হে। চেয়া থাউরি, উপেই মি হারপাউরি, মনহানাত আহের যেবাকা তি থাউরি। চেয়া থাউরি, উপেই মি হারপাউরি, মনহানাত আহের যেবাকা তি থাউরি। যে এ দুনিয়াত হাইহান কিত্তাও নেই, তি ছাড়া মোর কোনো কুল নেই। হে, হে, হে। রিয়েলি বহুত হবা আছে এলাহান, অ্যাকচুয়ালি, তোরা এটা কিত্তাও নেই, ঋষি, রিয়েলি, তি যে এলাহানি গাইলে, বহুত হবা লাগিল। নেক্সট, মি আশা করুরি, তোর যেহান এরে জার্নিহান, স্ট্রাগলর জার্নিহান খতম অইতে তি বহুত সাকসেস অইতে লাইফে। Thank you the. Thank you. Because me এহান বিশ্বাস করুরি, অ্যাকচুয়ালি বিলিভ করুরি, যে কোনো মানু আগে যদি তার গোলহান যদি ফোকাস করিয়া, লাইফে কষ্ট করিয়া যারগা, of course success অইতাই। হানতে মিও ও জিনিস বিশ্বাস করুরি, হার্ড ওয়ার্ক করানি লাগে। লাগে। লাগতই হান। Yes, till the last breath. Till the last breath. তি বা মেনশন করলে। হানতে আমি হাব্বিও নিজর কা বুলিয়া তো কাম করিয়ার, লগে সমাজর কা বুলিয়া, আমার জাতহানর কা বুলিয়া কিতা করে পারানি, অহান বহুত ম্যাটার করে। হানতে হাব্বি মিলিয়া প্রচেষ্টা এহান করানি বহুত দরকার। হানতে এহান য়ারিহান। তো ঋষি, মি জিনিস আহান নোটিস করলু তা, তোর তা আমার ফোকর প্রতি ইন্টারেস্টহান আছে। হানতে ফোকর প্রতি ইন্টারেস্টহান আছে, তি বহুত ফোক গান গাছত। হানতে এই জিনিসহান তি কিসাদে তোর মাইন্ডত আহিল? এহান মানে আহিল, ফিলিংস আহান আহিল, সময় আহানর মাঝে। ফার্স্টে মি হুনলু ফোক না, হুনার পিছেদে এসাদে লাগিল মোর তা। এসাদে এলা আস্তা বুলিয়া। এমার 30 ন বছর, কিন্তু এমন মোমেন্ট আহান আহিলা, উপে স্ট্রাইক করলো মানে। এপে হাব্বি আস্তাহান মানে, হাব্বির য়ারি এপে আছে মানে। মি যতহান হুমিলুগা, পুরা মানে ফিলিংস উহান পানা করলু মানে। তে পিছে মি ভাবলু, তানুর লেভেল উহানতে বহুত ডাঙর লেভেলহান, ওজা কাশির যেহান লেভেল উহান। তে মি খানি খানি জাস্ট থইয়া, উহানরে মি রিও করানি করলু। বিকজ আজি যদি আমি না থ পারি, পিছেদে নাও থাইতই। রাইট। তে এলা তো মাঙো পড়তইগা। তে উহানর কা মি খানি খানি করে এস্টাবলিশ করে, মানে যেতা হবা হবা এলা আছে উতা কালেক্ট করে করে। তো উপির মাঝে মোর বহুত ফেভারিট এলাহান আছে, উহান, পূজা দাদুরহান, উহান জাস্ট খানি পা হুনাউরি। কয়দিন মি থাইতৌ এসাদে, কয়দিন মি থাইতৌ এসাদে, জনম এহান কাঁদে কাঁদে, জনম এহান কাঁদে কাঁদে, মোর কপালে নাথলো বিধি, মোর কপালে নাথলো বিধি, নুঙেই পদিন সংসারে। কয়দিন মি থাইতৌ এসাদে, আকদিন নাগই, দিদিন নাগই, নিকা নিকা কাঁদে কাঁদে, মোর কপালে নাথলো বিধি, মোর কপালে নাথলো বিধি, নুঙেই পদিন সংসারে। কয়দিন মি থাইতৌ এসাদে, থাইতৌ এসাদে, থাইতৌ এসাদে। Excellent. Actually, folk বহুত হবা লাগে, ফোক এলা। বহুত রারিতা। রাইট। সো, ঋষি, মি অলরেডি তোর আসামিজ এলাও হুনেছু, তি আসামিজে গান গাছত, রেকর্ডিং করেছত। হান্তে তোর বেস্ট আসামিজ এলা যদি মি তোরে মাতুরি, তি গাছত, প্লাস কিসাদে করে গাছত, কিসাদে লিংকন পেয়া তি মাটি হবা করে গাইলে গান। তা উহানর হাব্বি অভিধান মাততারা না? অবদান। অবদান, সরি, অবদান উল্টা ক্রেডিট। ক্রেডিট উল্টা তরুণ তন্ময়। তাই মোরে হিকুইল, তা মোরে গালিল, গালিয়া মোরে এসাদে করলে এহান হবা, এইটো সব সময় মোরে গাইড দিছে। তাই গুরুদেব বুললে ইয়া করে, তাই ভগবান মোরকা, তাই যতহান মোরে করেছে, হাবি তার গজে মোর যত আছে, উবার মাঝে মি এলাহান মনেইলু, মোর নিজরে এলাহান, মোর ব্যান্ডহানর এলাহান, উহানরে মি আসামিজ করলু, আর বহুত হবা এলা দৌইল, মোরে 10 কুরুম এলা দৌইল ডাবিং, ভুলর বুলিয়া, আচ্ছা। পারফেক্ট করে এলা দৌইল মানে মোরে উহান। আর উহানর লিরিক্স লেখেছিল তা আসামিজ উহানে রাজদীপে। ওকে। রাজদীপ বহুত রিনাউন্ড লিরিক্স রাইটারগো, আমার আসাম, গুয়াহাটি আসামর। তাই লিরিক্সহান লেখেছিল এহানর। ও, আচ্ছা, ওকে। না, না, না। মিছা আছিল প্ৰতিশ্ৰুতি মচি দিয়া অতীতক। মিছা আছিল প্ৰতিশ্ৰুতি মচি দিয়া অতীতক। সময় আজি তাকে ক'লে, বিচাৰি লোৱা তুমি নিজকে। হেঁপাহৰ বাটে বাটে। না, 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 মায়া, তুমি নৰলা সপোন, ভাঙি দিলা হৃদয়ৰ একোণতে মৰমবোৰ নথলা হৃদয়ৰ একোণতে মৰমবোৰ নথলা। মায়া, তুমি নৰলা সপোন, ভাঙি দিলা মায়া, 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 মায়া। দেহেসি, বহুত ভালা লাগিল actually. Thank you. Actually, বহুত টটারলাং আমি। আমার অ্যাকচুয়ালি পডকাস্ট মানে normally conversation, but তি এমাটিক হবা সিঙ্গার হানতে, without singing this podcast is meaningless. তো মি অহারকা বুলিয়া আমি তোর লগে এই হবা journey Ahan oil due with song and all. So, হুত্তুমে তি আইলে বহুত হবা হবা এলা শেয়ার করলে আমার লগে, বারো তোর যেহান থিঙ্কিং আরো ইমা বিষ্ণুপ্রিয়ার প্রতি যে তোর এরে বানা নুংশি, হুত্তুমে অ্যাপ্রিশিয়েট করুরি। তি আরতাও লাইফে আগবাড়িয়া যাগা, মি ভগবানরে প্রে করুরি। অ্যান্ড তোর তরফত্ত আমার সমাজরে, আমার বিষ্ণুপ্রিয়া মণিপুরী মানুরে যদি কিত্তাও মেসেজ দেনা মনে হয়, প্লিজ। গিরিগিথানি হাব্বিরে ধন্যবাদ। তুমি হুনরাই আরো মিও আগবাড়ে পারুরি, তুমিও হামেশা সাপোর্ট করি, মোরে বুলিয়া নয়, হাব্বি আমার যত শৌ, আমার বেইবুনি, যেগো যেগো নুয়া নুয়া আইতাই, তানুরে নিয়ামপা সাপোর্ট করি। Thank you so much, ঋষি, আমার এই প্রোগ্রামে আমার আহানিরকা বুলিয়া। তো প্লিজ, তি আরতাও হবাকো গা, হবাকো সাকসেস হ। তো এবাকা আমি আমার মানে behind the scene যেগো লিডগো আছে, দীপাঙ্কর, তারে আমি দেখানি মনিয়ার, তার বাঁশিগর সুর অন্য যাতে আমার দর্শকরা আতা উতা মোহিত করে পারানি। So please, Dipankar. সো গিরিগিথানি, আমি হাব্বিও হারপাসি, হাব্বিও হুনেসি, বাঁশির সুর এতা এমাটিক মধুর লাগে যেবাকা বাঁশিগো বাজের, আমি মানে হাব্বিও ফিল করিয়ার। হানতে আমার এবার ঋষিয়ে যেবাকা গান গাইল, অপিত ব্যাকগ্রাউন্ডে যেগো বাঁশি বাদকগো আছিল, তা অইলতাই দীপাঙ্কর, তা এবাকা মোর লগে আছে। হানতে আমি এবাকা তা দীপাঙ্কর বর্মন হানতে তা আসামিজ শৌগো, হানতে তা আমার ঠারহান নাও পারের, হানতে আমি তার লগে আসামিজ টটারতাঙাই। তো চা দিবাং। So, Dipankar, welcome to our podcast, because আমি মেইনলি ঋষির লগত প্ৰগ্ৰামটো কৰিছোঁ, বাট তুমি ইমান ধুনীয়াকে বজাইছা বেকগ্ৰাউণ্ডত, আমাৰ সঁচাকে ভাল লাগিছে। So, I want to appreciate you, সেইটো কাৰণে মই তোমাক মাতিলোঁ। চ', তোমাৰ এক্সপিৰিয়েঞ্চটো তুমি জনাবা, এণ্ড এইবাৰ তুমি ঋষিৰ লগত বাংলাদেশত গ'লা। হয়। মিঙাল বুলি এটা বেণ্ড আছে তাতে, তেওঁলোকে এটা প্ৰগ্ৰাম কৰিছে, তাৰে এক্সপিৰিয়েঞ্চটো কেনেকুৱা হ'ল, তোমাৰ কেনেকুৱা লাগিছে? এক্সপিৰিয়েঞ্চটো সাংঘাতিক, মানে ব্যতিক্ৰম, কাৰণ মই out of India প্ৰথমবাৰ গৈছোঁ আৰু সেই সৌভাগ্যখিনি মোক ঋষিদাই দিছে। তো মানে বাংলাদেশ হ'লেও যদিও আমাৰ লগতে লাগি আছে ইণ্ডিয়াৰ লগত, কিন্তু মোৰ কাৰণে মানে এখন বেলেগ দেশত গৈছোঁ। প্ৰথমটো মোৰ সাংঘাতিক এটা অপৰচুনিটি। দেন তাতে যি মিঙাল বেণ্ডটোক পালোঁ, মানে ইমানখিনিয়ে ছাপৰ্টিভ গোটেইকেইজন ল'ৰা, সমবয়সীয়া প্ৰায়, আমি একেলগৰে হ'ম। আৰু ইমান বেছি ভাল পাইছে, ইমান বেছি সিহঁতৰ মৰম, মানে খোৱা লোৱাক লৈ পেলাই হওক বা থকা মেলা গোটেইখিনি মানে বহুত বেছি ছাপৰ্টিভ, খুব ভাল লাগিছে। বিশেষকে তাৰ অডিয়েন্সখিনি ভাল লাগিছে খুব। ভাল লাগিছে ন? সেইটো বহুত মানুহ হৈছে? ঢেৰ মানুহ, ঢেৰ মানুহ। অ'কে। চ', বাংলাদেশ সঁচাকে তুমি গৈ বহুত এনজয় কৰিলা। চ', এজ এ তুমি বাঁশি বাদক, তোমাৰ ফেভাৰিট কেইটামান ফ্লুট লৈ পেলাই, যদি সৰগম আছে বা ৱাটেভাৰ, তুমি, মই নাজানো, ইমান ক্লাছিকেল বস্তু মই নাজানো। তুমি কিমানখিনি আমাক অলপমান দৰ্শকক যদি একদম সুৰীলা কেইটামান সুৰ যদি আমাক, চিয়'ৰ, মই কিবা অকণমান অডিয়েন্সৰ কাৰণে অকণমান চেষ্টা কৰিম। Thank you. সঁচাকৈ, thank you so much. ইমান, এইটো বহুত পপুলাৰ এটা হেৰি হয়। এক্সেক্টলি, হয়। কি বুলি কয় এইটো, সৰগম বুলি কয় নেকি? নাই, এইটো আমাৰ শ্ৰীকৃষ্ণ থিম মানে, এটা খুব ধুনীয়া মানে, সকলোৰে মানে দিলত আছে এইটো। এইটো বহুত ধুনীয়া মানে, বহুত চেষ্টা কৰিছো অকণমান। চ', তুমি ইয়াৰ আশীৰ্বাদক, তোমাৰ গুৰু কোন, ক'ৰ পৰা তুমি শিকিলা? হয়, তেনেকে। মোৰ একদম বেচিক্স মই কৰিছিলো পাঠশালাৰ পৰা, যেতিয়া মই তাত হায়াৰ ছেকেণ্ডাৰী পঢ়ি আছিলো। মোৰ গুৰু দীপক বৰুৱা ছাৰ। অ'কে। তেখেত একচুৱেলি আমাৰ অসমত জানে আৰু, তেখেত ভায়লিন স্পেচিয়েলিষ্ট মানে। ৰাইট। মনোজ বৰুৱা ছাৰৰ ককায়েক। তো তেনেকে বেচিক ষ্টাৰ্ট হৈছিলে। এতিয়া মানে কমাৰ্চিয়েলি সোমাই পেলাই ৰেকৰ্ডিং প্ৰগ্ৰাম তেনেকে কৰি আছো, প্ৰফেশ্যন বাই প্ৰফেশ্যন মানে ফ্লুটেই আৰু। Right, right. বাকী এইবাৰ মই প্লেন কৰিছো আৰু অকণমান বাহিৰৰ ফালে যোৱাৰ কাৰণে। দিল্লী মই শ্বিফ্ট হ'ম ৰিচেণ্টলি। অ'কে। তো আকৌ মানে উচ্চ শিক্ষাৰ কাৰণে আৰু ফ্লুটটো ভাল লাগে। ৰাইট, ৰাইট। তুমি আগে পিছে কাৰ লগত, ভাল আৰ্টিষ্ট, ডাঙৰ ডাঙৰ আৰ্টিষ্ট, কাৰ লগত তুমি কাম কৰিছা? ইমানকেতো নিজৰ কথা ক'ব বাৰু ইচ্ছা নাই, কিন্তু কামটো এতিয়া কৰি থকা গৈছে গোটেইখিনিৰ লগতে। জুবিনদাৰ কিছু কিছু গানতো বজাইছো, লগতে মানে গোটেইখিনি যিখিনি সৰু ডাঙৰ আছে, মানে তেনেকে কাম চলি গৈ আছে। আৰু এনে বিহু ছিজন বুলি ক'লে আমাৰ বহাগৰ বিহুত বজোৱা যায় যিহেতু, তেনেকে বেণ্ড হিচাপত মই প্ৰিয়ংকা বাৰ লগত বজাই আছো। লাষ্ট 2 ইয়াৰ্ছ মই বজালো বাৰ লগত। বাকী অফ ছিজনত ইণ্ডিভিজুৱেলি যেনেকে ঋষিদাই বিচাৰিছে, ঠিক তেনেকে মানে অনবিলাকেও বিচাৰে, তেনেকে কৰি আছো আৰু। কৰি আছে ন? হয়। Thank you so much. চ', তোমাৰ ফেভাৰিট যদি আৰু কেইটামান যদি দিব পাৰা বা এটা দুটা যদি শুনাই দিব পাৰা আমাক। মই আকৌ এটা চেষ্টা কৰিছো অকণমান। চিয়'ৰ। B major. B. Awesome, awesome. Thank you, Dipankar. আৰু তোমাৰ কিবা যদি এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিব বিচাৰা আমাৰ অডিয়েন্সৰ লগত, প্লিজ। এক্সপিৰিয়েঞ্চ এতিয়া কোনটো ফালৰ পৰা কওঁ? অভিজ্ঞতাৰ ফালৰ পৰা ক'ব গ'লে এতিয়া মানে ঘৰৰ পৰা ছাপোৰ্টটো আছে বাৰু, নিজৰ কথাই কওঁ অকণমান। ৰাইট। সাংগীতিক জগতখনৰ লগত মানে দেউতা আগৰ পৰাই জড়িত। দেউতাই বিহু গাইছিলে, বিহু মাৰিছিলে, ঢোল বজাইছিলে, পেঁপা বজাইছিলে। অ'কে। তো মইতো ফ্লুটটো মানে বহুত পিছত, মানে মই লাষ্ট মোৰ 6 ইয়াৰ হ'ল ফ্লুটটো মানে মই যেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছো মানে। এনেকুৱা কিছুমানে বহুত সৰুৰ পৰা লাৰিব পাৰে ইনষ্ট্ৰুমেণ্টটো, মানে কিছুমানে সৰুৰ পৰা জড়িত হয়, কিন্তু মই খুব পিছত মানে বাঁহীটোৰ লগত জড়িত হৈছো। তাৰ আগত মই গান গাইছিলো খুব, মানে গান গাই ভাল পাওঁ, মানে পাৰ্টিচিপেট কৰোঁ। অ'কে। গাঁৱৰ বিহুত কিবা কম্পিটিশ্যন, বিহুৰ কম্পিটিশ্যন হ'লে বা স্কুলত, মানে কলেজলৈকে কৰিছিলো ইভেন মই। মানে যিহৰে আৰু মানে গানৰ কম্পিটিশ্যন হ'লে মই ভাগ লওঁ, পাওঁ, প্ৰাইজো পাওঁ, মানে ভাল লাগে। দেউতাৰ কিন্তু ছাপোৰ্ট আছিলে কি, দেউতাই কৈছিলে যে বাবা তই, মানে বাবা বুলি মাতে ডাঙৰ হিচাপে, যে তই গান শিক, মানে মোক এডমিশ্যন দিবলৈ মানে খুব ইচ্ছা কৰে। এতিয়া পঢ়াৰো সেইখিনি সময়ত এটা হেৰি থাকে ন, আৰু মিলা নাছিলে ক'ৰবাত নহয় ক'ৰবাত। যেতিয়া পাঠশালাত মই যেতিয়া পঢ়িবলৈ যাওঁ, তেতিয়া মানে কি বাঁহীটো হোষ্টেলত থাকিলো, হোষ্টেলৰ পৰা মোৰ ষ্টাৰ্টিঙৰ পৰা মোৰ লাইফ মানে বাঁহীটোৰ লগত। তাৰ আগত পেঁপা চেপা বিহুত বজাওঁ, গানো গাওঁ বিহু দলত। তেনেকে বাঁহীটো হাতত লৈ অকণমান অকণমানকে বাঁহীটোত বেছি মানে সোমাই গ'লো, সোমাই গ'ল যে মই শিকিব লাগে এতিয়া। বাঁহীটোত ইমান বস্তু মানে বজাব পাৰি, ভিডিঅ'বিলাক চাওঁ, ভিডিঅ' চাই পেলাই মানে এনেকুৱা লাগে, মানে এই বাঁহৰ টুকুৰাটোৰ পৰা ইমান ধুনীয়া ধুনীয়া বস্তু ওলাই নে মানে। সাধাৰণতে গান, গীটাৰ বজাই দেখি থাকোঁ এইবিলাক। বাঁহীটো ইমান এটা মানে এনেকুৱা সাংঘাতিক ইনষ্ট্ৰুমেণ্ট, য'ত মানে কোনো ধৰণৰ ইলেক্ট্ৰিক ইনষ্ট্ৰুমেণ্টবিলাকতো গমেই পায় ন, এইটো মানে টোটেলি নেচাৰেল মানে। বাঁহত ছটা সাতটা ফুটা থাকে, তাৰ পৰা ওলায়। অভিয়াছলি এইটো ভগৱান প্ৰদত্ত বস্তু, শ্ৰীকৃষ্ণৰ হাতত বাঁহী আছিলে। তো তেনেকে লৈ আৰম্ভণি হ'ল আৰু মানে, বাকী বহুত আৰু দীঘলীয়া যাত্ৰা দিয়ক। তিতা মিঠা অভিজ্ঞতাবিলাক আছে আৰু। সঁচাকে, সঁচাকে। মানে একচুৱেলি বাঁহী বস্তুটো এনেকুৱা এটা ইম'চনেল বস্তু, যেতিয়া বাঁহী বাজে, মানুহৰ কাণটো মানে এলাৰ্ট হৈ যায়। একদম, একদম। আৰু is directly touch to your heart. Direct হাৰ্টত টাচ কৰে। সঁচাকে মানে কোনো এজন মানুহে ক'ব নোৱাৰে যে মই বাঁহীৰ সুৰটো বেয়া পাওঁ বুলি। ৰাইট? একদম, একদম। মানে মোৰ ক্ষেত্ৰতে এনেকুৱা হয়, কেতিয়াবা মোৰ বহুত বেছিকে বেয়া লাগিলেও বাঁহীটো বজাওঁ। আৰু বহুত বেছি ভাল লাগি থাকিলেও বাঁহীটো বজাওঁ, খং উঠি থাকিলেও মানে বাঁহীটো বজাওঁ, এনেকুৱা টাইপ হয় মানে। এইটো বস্তু মানে পুৰা মোৰ লগত তেনেকুৱা মানে। ৰাইট, ৰাইট, সঁচাকে। মানে নিজৰ ফিলিংছটো তুমি এক্সপ্ৰেছ কৰিব পাৰা থ্ৰু বাঁহী। বাঁহী, ৰাইট। বাঁহীটোৰ জৰিয়তে, একদম। Very true, very true. বাকী ভাল লাগিলে অনুষ্ঠানটো, তেনেকে মোক ইমান সুবিধাখন দিলে, ইমান ধুনীয়া সুবিধাখন। Thank you. লগতে thank you মই ঋষিদাকো জনাব লাগিব। ভাল লাগিছে আপোনালোকৰ পডকাষ্ট, এনেকে খুব ধুনীয়াকে চলি থাকক, আগলৈ খুব ভাল ভাল নাম কামক এনেকে। Thank you so much, Dipankar. তুমি আমাক ইমানখিনি মূল্যৱান সময় দিয়াৰ বাবে। এণ্ড তুমিও আগবাঢ়ি গৈ থাকা, তোমাৰ লাইফত আৰু ভাল ভাল ছাকচেছ প্ৰজেক্ট আহক, তুমি আগবাঢ়ি গৈ থাকা। চ' ভগৱানৰ এই বুলি মই প্ৰে কৰিছোঁ। Thank you so much. Thank you so much. চ' গিরিগিথানি, মি আশা করুরি আজিকার পডকাস্টহান হাব্বিগিয়ে হবা পেইলাই। যদি ঠিক পেয়া থারাই, অতাইলে লাইক, কমেন্ট করি আমারে অভিজ্ঞতাহান শেয়ার করে দিও। ওটার পরে ফ্রেন্ডস, ফ্যামিলি, বন্ধু বান্ধবর লগে শেয়ার করে দিবাং, যাতে এরে পডকাস্ট এহানর জরিয়তে আমার সমাজর যেটা কালচারেল বা আমার মডার্ন সং আজি ঋষিয়ে গাইলো, এমাটিক হবাকো গাইলো, হান্তে ও জিনিস ওটা হাব্বি হারপানি থক, ওহার কা বুলি আমার এর প্রচেষ্টাহান। Thank you so much for watching. Thank you.